시작하겠습니다. 안녕하세요. 오케이. 그래서 내가 너라면 그 일을 그만두지는 않을 거야. 오케이. 맞아요. 뭐라 그랬는데? 오케이, 뭔가 좀 빠진 것 같은데요? If I were you죠, if I were you. 만약 내가 너라면, if I were you, I wouldn't quit the job이죠. If I were you, I wouldn't quit the job. If I were you, I wouldn't quit the job. If I were you, I wouldn't quit the job. 오케이, 그래서 지민아, 뭐라고? 오케이. 그래서 오늘 패턴은 if I were you 패턴입니다. 만약 내가 너라면 이런 표현하고 싶을 때 if I were you를 하는데요. 좀 특이한 점은 원래는 I were 아니고 I was를 쓰는 게 원래는 맞습니다. 오케이. 왜 그렇죠? were는 뭐의 과거형이에요? 그렇죠. are의 과거형이죠. 그렇죠? 근데 내가 너가 될수 있습니까? 내가 너될수 있어? 불가능한 일을 얘기하죠. 불가능한 일을 얘기하기 때문에 어법적으로도 불가능한 단어를 사용한 겁니다. If I was you가 아니고 if I were you라고 해서 말도 안 되는 것을 가정법이라고 합니다. 말도 안 되는 사실을 내가 너가 될 수가 없잖아요. 근데 내가 너라면 뭐뭐 할 텐데 할 때는 if I was you가 아니고 if I were you를 쓴다는 것도 알아주시고요. quit 하면 뭐 그만하다, 멈추다 이런 뜻이죠. 오케이, 그 다음에 내가 너라면 나는 아무도 믿지 않을 거야. 오케이, 잘 모르는 눈빛이고요. 예? Anybody. 오케이, 맞는 것 같아요. 네, 뭐라 그랬길래? Okay, trust 또는 believe 이런 말씀 되겠죠. If I were you, I wouldn't believe anyone, anybody. I wouldn't trust anyone, anybody라고 하면 될것 같네요. If I were you, I wouldn't trust anybody. Okay, trust anybody 있었군요. 만약 내가 너라면 나는 신뢰하지 않을 것이다. I wouldn't trust 누구를? Anybody, anyone. 그러니까 trust의 뜻이 뭐겠어요? 믿다, 신뢰하다라는 뜻이죠. I wouldn't trust anybody, anyone. If I were you, I wouldn't trust anybody. 오케이, 계속해서 내가 너라면 시도조차 하지 않을 거야. 오케이, 맞는 것 같아요. 틀렸습니까? 또 승빈이 생각은? 오케이, 한번 들어볼까요? If I were you, I wouldn't even try it. If I were you, I wouldn't even try it. 뭐라 한것 같아요? If I were you, I wouldn't even try it. I wouldn't even try it. 뭐라고요? I wouldn't even try it. 뭐라고요? I wouldn't even try it. I wouldn't even try it. 뭐라고요? 다 같이. I wouldn't even try it. If I were you, I wouldn't even try it. If I were you, I wouldn't even try it. Okay. 그래서 even의 뜻은 심지어는 이런 뜻으로서 try 하지, not을 강조하기 위해서 not even이라고 해서 심지어 하지 않을 것이다. not even. 이런 뜻입니다. 그래서 not even try it. 심지어 try. 뭐 하다? 시도하다. 내가 너라면 심지어 해보지도 않을 텐데 이런 뜻이겠죠. If I were you, I wouldn't even try it. 오케이. 그래서 지민아 뭐라고? 시도하다? I wouldn't even try it. I wouldn't even try it. I wouldn't even try it. 됐습니까? If I were you, I wouldn't even try it. 오케이. 그다음 계속해서
맞아요. I feel. 그렇습니까? 다시 할, 예, 다시 해보세요. If I were you? 잘 모르겠다. 아니, 그래도 해봐. 끝까지 일단 해봐. 얘한테 맞는지. 맞는 것 같아. 맞는 것 같아. 틀린 것 같아. 맞는 것 같은데 맞다 그러면 시킬 거니까 말 못 하겠고 뭐 이런 건가요? Give away를 사용하죠. Give away. If I were you, I wouldn't give the secret away. Give away가 뭐야? Give away. Give 뭐뭐뭐 away 하면 뭐뭐뭐를 줘버리다 이 말이죠. 뭐뭐뭐를 줘버리다. I wouldn't give the secret away. I wouldn't give the secret away. I wouldn't. 다 같이 I wouldn't. 예? 나갔다가 다시 나와 들어와서 I wouldn't give the secret away. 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 If I were you, I wouldn't give the secret away. I wouldn't give the secret away. If I were you, I wouldn't give the secret away. If I were you, I wouldn't give the secret away. 뭐라고요? 뭐라고요? 아, if I were you, I wouldn't give the secret away. If I were you, I wouldn't give the secret away. 오케이, 자 패턴 영어를 하는 이유가 뭔 것 같아요? 패턴 영어. 선생님이 여러분들이 영어를 공부하면서 패턴 영어를 통해서 뭔가를 좀 깨달았으면 하는데, 그건 영어는 좀 소리 내어서 말하는 것이 가장 좋은 공부 방법이다라는 걸 깨달으라고 하는 겁니다. If I were you, I wouldn't give the secret away. If I were you, I wouldn't give the secret away. 계속해서 내가 너라면 실수를 감추지 않을 거야. Yeah. 다 끝났어? 목소리 작아서 잘 못 들었어. 어. 오케이. 또 승빈이 생각은? 오케이. 맞는 것 같아. 오케이. 들어보겠습니다. 맞았죠? If I were you, I wouldn't cover up my mistake. I wouldn't cover up my mistake. 뭐라고요? I wouldn't cover up my mistake. If I were you, I wouldn't cover up. I wouldn't cover up my mistake. If I were you, I wouldn't cover up my mistake. Cover up의 뜻이 뭐겠어요? 감추다 이런 뜻이죠. My mistake. Cover up my mistake 하면 나의 실수를 감추다인데 wouldn't니까 안 할 것이다라는 얘기입니다. I wouldn't cover up. 나는 cover up 하지 않을 거야. My mistake를. If I were you, I wouldn't cover up my mistake. If I were you, I wouldn't cover up my mistake. 뭐라고요? If I were you, I wouldn't cover up my mistake. 오케이, 지민아 뭐라고? 됐습니까? If I were you, I wouldn't cover up my mistake. 오케이, 그 다음에 내가 너라면 결정을 그에게 맡기지 않을 거야. 오늘 맞는 것 같아요. 지금 공부를 안 했는데 알 수가 없죠. I wouldn't leave him to decide. I wouldn't leave him to decide. If I were you, I wouldn't leave him to decide it. 됐습니까? It을 빠뜨렸네요. Decide it. 그것을 결정하다. If I were you, I wouldn't leave him to decide it. 뭐라고요?
If I were you, I wouldn't leave him to decide it. 여기에 사용된 구조는 leave A to 하다시입니다. leave A to do라고 하죠. leave A to do가 무슨 뜻일 것 같니? 에이가 뭐뭐 하도록 내버려 두다라는 뜻이죠. 에이가 뭐뭐 하도록 내버려 두다. decide is의 뜻은 그렇죠. 그것을 결정하다라는 뜻이죠. 결정하다. 그러니까 두 자리에 그것을 결정하다라는 말을 놓고 여기에다가 A 자리에 힘을 넣으니까 그가 그것을 결정하도록 내버려 두단데 wouldn't leave him to decide 이시니까 그가 그것을 결정하도록 내버려 두지 않을 거야 라는 뜻이겠죠. 됐습니까? 만약 내가 너라면 If I were you, 난 그가 그러한 결정을 내리도록 내버려 두지 않을 거야. Leave him to decide it. I wouldn't leave him to decide it. I wouldn't leave him to decide it. 뭐라고요? I wouldn't leave him to decide it. I wouldn't leave him to decide it. If I were you, I wouldn't leave him to decide it. Hey, 여지민아 뭐라고? I wouldn't leave him to decide it. I wouldn't leave him to decide it. If I were you, I wouldn't leave him to decide it. Hey, 지민이 읽기가 부족한 게 티가 많이 납니다. Hey, 그래서 뭐? Quit. Quit. 어떤 패턴에 들어있었죠? If I were you, I wouldn't quit the job. 그렇죠. If I were you, I wouldn't quit the job. Hey, 그 다음에? Trust. Trust. 어떤 패턴에 들어있었죠? 또? I wouldn't trust anybody. 됐었죠. 뭐에 있었다고? 그쵸. Anybody, anyone. Trust. 아무도 믿지 않을 텐데. 들어있었고요. 그 다음에 이건 뭐였더라? 기브어웨이? 기브어웨이는 줘버리는 거고요. 뭐죠? 이븐이죠. 이븐. 오, 승비 열심히 해왔네. 그쵸? 어떤 패턴에 들어있었죠? If I were you? 나는 심지어 해보지도 않을 텐데 들어있었죠? I wouldn't even 시도하다 try it. 나 다음 시간에 말하게 할게. 어디 들어있었다고? So if I were you, I wouldn't even try it에 들어있었죠. Try고요. Try. 오케이, 그 다음에 뭐, 이건 뭐죠? So, give away죠. Give away 어디 들어있었더라? 거기 들어있었죠. If I were you, I wouldn't give the secret away. 그 다음에 이건 뭐죠? Secret. 뭐, 알 거고요. 그 다음에 이건 뭐죠? 아, 뭐죠? Cover up이죠. Cover up. 그렇죠. Cover up. Cover up. Cover up. 어디 들어있었죠? If I were you, I wouldn't cover up my mistake. 맞나요? 왜죠? 어디 들어있었다고? If I were you, I wouldn't cover up my mistake. 그쵸, I wouldn't cover up my mistake. If I were you, I wouldn't cover up my mistake. 왜 들어있었죠? Cover up. 오케이. 그 다음에 mistake고요. Mistake. 그 다음에 A가 원하도록 내버려두다는 뭐죠? 리브 에이 투 두 였죠 leave a to do 됐습니까? 어디 들어있었죠? to 맞아요? 네, 어디 들어있었죠? 그 남자 him. I wouldn't leave him
to decide. decide의 뜻이 뭐예요? 결정하다죠. decide 그것을 결정. I wouldn't leave him to decide it. Leave A to do. Okay, decide였고. Okay, 지민이가 지금 연습을 많이 안 해왔습니다. 그렇죠? 티가 많이 나네요. If I were you 했고요. 그 다음에 오늘 숙제입니다. 이거는 됐습니까? Okay, 이제 3 곧 시작할 거니까. Okay. 네. 이번엔 설마 잘하겠지, 지민이. 나는 길거리를 걸어가고 있는 중이에요. 아, 자, 선생님, 나는 그래요. You are walking down the street. 저 언어니까. You are walking down the street. You are walking down the street. 오케이. 그래서. Suddenly a black cat shows up. 그렇지. Suddenly a black cat shows up. Suddenly a black cat shows up. Suddenly a black cat shows up. 그래서. 그렇죠. Is this good or bad luck? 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 Hey. In America, a black cat eats bad luck. 그렇죠. 나같이 in America. In America. A black cat eats bad luck. A black cat eats bad luck. In America, a black cat is bad luck. Hey, 계속해서. Whoa, whoa. Okay. 지민이 공부를 열심히 안. 주말에 뭐 했어? 뭐 하고 놀았어요? 재밌게 보냈어요? Okay. 공부를 안 했으면 재밌게 놀기라도 해야지, 그치? 지금 몇 분이에요? 4시 38분입니다. 그, 나같이, it means that something bad is going to happen. Something bad is going to happen. 뭐라고요? 안녕히 계세요. Is going to happen. 뭐라고요? 뭐라고요? It means that something bad is going to happen. 뭐라고요? It means, it means that something bad is going to happen. Okay, 그래서 it은 뭐 대시 왔는지, 대시 뭐한 놈인지, bad something 하면 왜 안 되는지, be going to가 뭔지 이런 것들 이 문장에 얘기한 게 되게 많죠. it은 뭐 대시 왔어? A black cat means that 뭐한 대시야 완벽한 문장을 것만을 거 뭔가 나쁜 일이 발생할 것이다라는 것을 의미한다 이렇게 됐고요. Something bad는 bad something 하면 안 된다 그랬습니다. Be going to는 뭐뭐 할 계획이다. 뒤에 동사 원형이 오고 하다시가 오고 happen의 뜻이 뭐하다 생기다 발생하다니까 be going to 뒤에 to가 온 거라고 했죠. Be going to 뒤에 to가 오면 to 할 예정이다 happen 할 예정이다. 오케이. 그 다음에 계속해서 그렇죠. If you are from Scotland, however, if you are from Scotland, however, a black cat is good luck. A black cat is good luck. If you're from Scotland, however, a black cat is good luck. 오케이, 계속해서 오케이, 공부 안 한 팀. 오케이, 지금 뭐가 중요한 게 빠졌죠? 메이크를 빼먹었죠. 오케이, 나같이 it means you are going to make a lot of money. You are going to make a lot of money. You are going to a lot of money 하면 너는 많은 돈에게 가고 있는 중이다 라는 뜻입니다. 됐습니까? make 하다시를 be going to 뒤에 뭐 하다시가 와야 된다 했고 make a lot of money 뭐 하다? 많은 돈을 벌다. 그 다음 누구였더라? 승빈 a lot of 대신 쓸 수 있는 게 뭐죠? much
그럼 멋지도 골라야죠. 그렇습니까? 어다덤만 고른 게 아니고 지민이는 잘했던데, 그렇죠? 시험은 잘 쳤는데 시험 끝나고 나니까 말하기는 연습은 안 하셨군요. 그렇습니까? 오케이, 그 다음에 여기에 뭐가 생겨졌다? 여기에 겁 만드는 대시 생겨졌다. You are going to be going to 뒤에 하다가 뭐뭐 할 계획이다. Make money는 돈 벌다인데 make a lot of money는 많은 돈 벌다다. A lot of가 여기에서는 a lot of는 뭐의 뜻일 때도 있고 many일 때도 있고 much일 때도 있지만 money는 셀 수가 없으니까 much이다. 이런 얘기들 쭉 했었죠. 오케이, 그 다음에 계속해서 아직 얘는 아니고요. 그래서 문제 풀 차례군요. 그래서 조사해 온 것들 님이 물어보는 거죠. 조사는 다들 해오셨죠? 물어보면 되겠지 뭐. 오케이, 그래서 지민, 워킹은 둘 중에 뭐든가요? 그렇죠, 뭐뭐 하고 있는 중이죠. 그럴 때 보고 뭐라 그러냐, 하다시가 무슨 시 됐다? 어떤 시 됐다고 하고요. 좀 더 정확하게는 니네 학교 선생님들은 이렇게 설명할 거야. 현재 분사라고 합니다. 뭐뭐 하다가 ing를 붙여서, 뭐뭐 하다에 ing를 붙여서 뭐뭐 하고 있는 중인이 되었을 때 현재 분사라고 합니다. You are walking 하면 너는 걷고 있는 중이다. 여기에 are가 있어야지 걷고 있는 중이다 라는 말이 완성되겠죠. You walking 하면 절대로 안됩니다. 됐습니까? 그래서 여기에 are를 꼭 써줘야 되는 이유, 얘가 어떤 시기 때문에 너는 걷고 있는 중이다 하려면 are가 꼭 있어야 된다는 얘기고요. 그 다음에 crying. 그래서 둘 중에 뭐디 성빈아? 는 것. 너는 듣는, 갑자기 너는 듣는다. 뭐, 까치가 우는 것. 자, 이걸 흔히 학생들이 뭐뭐 하다가 ing 붙여서 뭐뭐 하는 것이 되었다고 착각합니다. 그리고 해석해도, 해석할 때도 너는 듣는다. 누가 뭐 하는 것을, 까치가 우는 것을 해도 되기 때문에 이거를 뭐뭐 하는 것이라고 착각하는데요. 자, 선생님이 한 가지 알려주면요. 구조가 있습니다. 자, 구조란 얘기할 때 뭐 이런 얘기들, 이런 것들 얘기하죠. 아까 전에 우리가 패턴 영어할 때 구조인 leave A to do는 어떤 뜻을 전달할 때 쓰는 구조예요? A가 뭐뭐 하도록 내버려 두다 라는 구조죠. 이거 leave A to do. A가 뭐뭐 하는 것을 내버려 두다 라는 구조고요. 이번에 설명할 구조는 뭐냐 하면 here A doing 이라는 구조입니다. Here A doing. 그렇습니까? Here A doing의 뜻은 뭐뭐를 하고 있는 A의 소리를 듣다 라는 뜻입니다. 뭐뭐를 하고 있는, 그렇습니까? 뭐뭐를 하고 있는 A의 소리를 듣다. 예를 들어서 Here의 과거형 뭡니까? Here의 과거형, 그렇죠, heard입니다. I heard her singing 이런 게 있다 칩시다. I heard her singing. Sing은 뭐? Sing은 뭡니까? Sing은 노래하던데, singing 하면 노래하는 것도 되고, 그렇죠, 노래하는 중도 되죠. 노래하는 것도 되고 노래하는 중인도 되는데 여기서는 노래하는 중인입니다. 그래서 나는 뭐 했다, 들었다, 뭐 하는 중인 그녀를, 노래를 하고 있는 그녀를 했습니다. 그녀가 노래하는 것을 들었다 라고 해도 뜻은 통하지만 얘는 절대로 뭐뭐하 는 것이 아닙니다. 뭐뭐 하는 것을 들었다가 아니고 뭐뭐 하고 있는 중인 누구의 소리를 듣다 입니다. 얘는 뭐뭐 하고 있는 중인입니다. 자세한 설명은 여러분 중학생이 되면
자세하게 하겠어요. 그러니까 정리하면 얘는 뭐다란 얘기냐? 얘는 동명사가 아니고 뭐다? 현재 분사란 뜻이고요. 울고 있는 맥파이의 소리를 듣는다 이 뜻입니다. 얘는 뭐뭐 하고 있는 중인입니다. 뭐뭐 하는 것 아니에요. 여기에 crying은 울고 있는 중인입니다. 울고 있는 중인. I heard a magpie crying. crying 하고 있는 맥파이의 소리를 듣는다 뜻이다. 뭐뭐 하고 있는입니다. 뭐뭐 하는. 오케이. 그 다음에 Is this good or bad luck? 이라고 얘기하는데요. 지민아, this는 뭐 대신왔니? 맥파이. 그렇죠. 맥파이. 근데 조금 더 자세하게 나가면 맥파이가 뭐 하는 것을 뭐 하는 것? 뭐 하고 있는 맥파이를 뭐 하는 것? 울고 있는 맥파이의 소리를 듣는 것. 됐습니다. 정확하게는 뭐 간단하게는 뭐 대신왔다? 맥파이. 정확하게는 맥파이의 울음소리를 듣는 것입니다. 울고 있는 맥파이 소리를 듣는 것. This는 맥파이 대신 왔다. 그러니까 okay. If you're from England, a magpie is bad luck. It is a sign of bad weather. Okay. 그래서 승빈아, it은? 그렇죠. Magpie is a sign of bad weather. 얘는 magpie 대신 왔죠. 그러니까 A magpie is a sign of bad weather. 그 다음에 계속해서 In Korea, however, a magpie is good luck. It means good friends or or family will come to visit. 하고 있네요. 그래서 지민아, it은 그렇죠. A magpie 대신 왔죠. A magpie means good friends or family will come to visit. 그 다음에 승빈아, 여기에 it means good friends or family will come to visit. 에서 생각된 게 뭔가요? 잘 모르겠다. 지민이 생각하기엔 어디에? 그렇죠. means 다음에 대시 생각했죠. It means that good friends or family will come to visit이라 는 것을 맥파이가 뭐한다? 의미한다. 그래서 뭐 만드는 뭐는 것 만드는 that은 뭐 할 수 있다? 생략할 수 있다. 그렇습니까? Good friends or family will come to visit 할 것이라는 것을 누가 뭐한다? 맥파이가 의미한다. 맥파이는 의미합니다. 무엇을? 그러니까 무엇을 이란 질문에 대한 대답이죠. 이 뒷부분이 무엇을 의미하니? 무슨 뜻이니? 까치가 무슨 의미니? 한국에서 라고 물었더니 Good friends or family will come to visit 할 것이라는 것. 됐습니까? 완벽한 문장을 겁 만드는 대신 생각했고요. 그 다음에 승빈아, to visit은 넷 중에 뭐디? 방문하는 것입니까? 방문하기 위하여입니까? 방문하기 위한입니까? 방문해서입니까? 네? 는 것? 동의하십니까? 오케이. 뭐뭐 하기 위하여죠. 뭐뭐 하기 위하여. 뭐뭐 하기 위하여. Visit 하기 위하여. Good friends or family will come 할 것이라 는 것. 방문하기 위해서 올 것이라는 것. 왜 온다? 왜 온다? 왜? 왜? 방문하기 위하여. 됐습니까? 여기에 to visit은 네 가지 뜻 중에 두 번째 뜻인 뭐뭐 하기 위하여죠. 뭐뭐 하기 위하여. 방문하기 위하여. Magpie means 까치는 의미합니다. Good friends or family will come. 좋은 친구나 또는 가족이 올 것이다. 왜 올 것이다? 왜? To visit 하기 위하여. 어떤 질문에 대한 대답? Why? 그래서 얘를 뭐처럼 쓰인 to 부정사라고 한다. 뭐처럼 쓰인? 어찌시처럼 사용돼. 뭐에 대한 대답은 부사다. Where, how, why. 귀에 딱쟁이 앉겠죠. 그러니까 왜 올 것이다? 방문하기 위하여. 그래서 이런 거 뭐 부사 적용법이라고 합니다. 오케이. 그래서 you're walking. 끊어읽기 하면 이렇게 되겠죠. 네. 뭐 다 알아봤으니까 이제 끊어읽기로 들어가겠습니다. 이게 훨씬 더 편하겠네. 오케이. 그래서 누가 뭐 한대요? You are walking. 그 다음에 어떤 질문에 대한 대답? In the countryside는 어떤 질문에 대한 대답? Where? 어디에서? 라는 질문에 대한 대답이죠. You are walking. 너는 walking 하고 있는 중이에요. 어디에서요? In the countryside.
그 다음에 어찌 씨가 보이네요. 어찌 suddenly 누가 뭐 한다? You가 hear 한다. 그쵸? 뭐 하는 중인 누구를? crying 하고 있는 중인 맥파이를. 됐습니까? 너는 울고 있는 족같이의 소리를 듣는대죠. 됐습니까? 그 다음에 is this good or bad luck? If you are, 만약 네가 뭐라면, 출신이라면, 어디 출신이라면, from England 출신이라면, 누구는 뭐다? A magpie is bad luck. bad luck이다. 됐습니까? 그 다음에, a magpie is a sign. 그렇죠? magpie는 뭐다? 징조래죠? 뭐의 징조? of bad weather. 그렇죠? 나쁜 날씨에 어떤 징조다, 전조현상이다. 까치가 나타나면 날씨가 안 좋다는 그런 것을 의미한다는 얘기죠. 근데 where에 대한 대답이 보이죠? 어디에서? in Korea에서는 however. 그런데 however 앞과 뒤에는 전에도 얘기했죠. 서로 반대되는 얘기하는 거죠. Okay. good weather야 bad weather야 아까 전에 bad weather죠. 그렇죠? 그러면 bad luck이야 good luck이야? bad luck인 거죠. 날씨가 안 좋은데 좋을 리가 없죠. 하지만 in Korea 한국에서는 however 그런데 누구는 뭐다? a magpie is good luck. 그렇습니까? 왜 good luck이다? a magpie가 뭐한다? means 한다. 그렇죠? 까치가 의미한단 말이죠. 뭐를? good friends or family will come. 좋은 친구나 또는 가족이 올 것이다. 왜 올 것이다? 방문하기 위하여 올 것이다 라 그것을 맥파이가 의미한다. 이런 문장이죠. 됐습니까? 그러면 까치 소리를 들은 in England. 그렇죠? England가 모르겠어. 이 사람이 뭐라 그랬어? 맥파이 소리를 듣고는 oh, now it will rain soon. 곧 비가 내릴 거야. 아니면 in Korea에서 모르겠어? oh yes, my uncle will come. 삼촌이 서울 갔다 오시면서 꽃 가신 사각 아, 미안합니다. 옛날 얘기죠. 그렇죠? 됐습니까? 예쁜 시인. 오케이. 자, 다음에 미추씨 it에 대한 단어를 윗글에 찾았어라. It shows that something will happen soon 하고 있네요. 그래서 지민이 생각할 it은 뭘까요? 맥파이다. 오케이. 승민이 생각할 때는 맥파이다. 그래서 sign이죠. 자, 이 자리에 sign을 넣어볼까요? 맥파이도 넣어볼까요? 오케이. 뭔가가 뭐 한답니까? 뭔가가 보여준대죠. 그렇죠? 또 건만드는 대시겠죠. 뭐를 보여준답니까? Something will happen. 어떤 일이 그렇죠? 발생될 것이다. 언제? 곧. 어떤 일이 곧 발생할 것이라는 걸 보여주는 건 까치인가요? 징조인가요? 됐습니까? Okay. Something will happen soon. 어떤 일이 곧 발생할 것이다라는 것을 누가 보여준다? Sign이 shows 한다. 그러니까 여긴 징조란 뜻의 단어가 들어가야 되죠. 왜? 어떤 일이 곧 발생할 것이다라는 것을 보여주는 건 sign이니까. 됐습니까? Okay. 그래서 내가 넣어놨던가? 안 넣어놨던가? 3의 B죠. 내가 스탱크 한번 들어왔어. 그렇지. 한번 들어왔네요. 게으른 쌤이. 어? 어디 갔어? 어? 진짜 안 만들어놨네? 알겠습니다. 가만 있어봐. 5분밖에 안 남았네? 아, 숙제로 나갈 수밖에 없겠다. 오케이. 그래서 오늘 숙제는요. 좀 이따가 선생님이 완성시켜서 얘 올려놓을 거니까 통문장 시험 준비해 주시고요. 하나, 둘 하고 새로 생길 셋. 이렇게 되겠네요. 됐습니까? 예. 내일 수요일이잖아. 네. 예, 목요일 날 수업이잖아요. 맞지? 그쵸? 예, 목요일 날 수업이에요. 오늘 원래 쓰기 시험인데, 근데 월요일 날 수업을 못 했잖아. 그래서 말하기 시험. 말하기 시험 하고,
내일 쓰기 시험하고. 어, 이번 주만, 어, 월요일 날 수업 못했어, 이거. 오케이, 수고들 했습니다.